안녕하세요. 꽃피는 마당입니다. 꽃피는 마당에 모란이 이렇게 예쁘게 피었답니다. 풀꽃과 다르게 해가 갈수록 꽃수가 하나, 둘 늘어나고요. 키도 조금씩 자란답니다. 어떤 꽃이 마음에 드시는지 보시고요. 하나씩 사다 심으세요. 사다 심을 때 사와서 바로 심으면 적응하기가 힘들어 하더라고요. 그러니까 화분에다가 1년쯤 키워서 내려 심었습니다. 그래도 죽는 아이가 있더라고요. 무늬고광은 꽃이 화려하고 예뻐서가 아니고요. 이 배무늬 때문에 눈길을 끄는 아이예요. 정원에 한그루 있는 것도 좋을 듯합니다. 해가 아주 예쁘지요. 오늘은 활짝 핀 모습입니다. 봉화산사가 투구로 있는데 봉화산사가 좋아서 또한 그루 사다 심었습니다. 정원에서 봉화산사도 빼놓을 수가 없겠습니다. 꽃이 월동이 잘 되는 장구채입니다. 줄기장구채 원래 새로 사다 심어보았습니다.
아주 매화들이 삽목이 잘 되네요. 얘도 삽목.